네. 제대로 들었어. 좋습니다. 대박. 들어가고 싶어? 보내봐 한번. 입수시키지 마. 애들 왜 알아서 들어가는 거 아니야?
어디서 봤어? 진짜 맛있는 거 드려야 될 것 같아. 빨리. 자, 루피가 준비한 맛있는 요구르트. 저희가 치킨수 공장에서 협찬을 받았습니다. 대신에 저희 공연장에서는 먹을 수 없으니까 우리 공연장 가고 맛있게 먹어주세요. 다시 한 번 더 박수. 테마파크에서 제일 촬영합니다. 뽀로로 타임! 우리 엄마 아빠 재밌게 즐기고 계십니까? 네! 그럼 박수에 맞춰서 박수! 우리 어제 직접 색칠하면 기다려지. 감사합니다. 색깔 좋지? 네? 색깔 좋지? 크게 따른다고? 전복 아직도 아파하고 있어.